సత్యధర్మదర్శనం ప్రేక్షకులకి శుభస్వాగతం. శ్రీమత్ప్రయోనిధి నికేతన చక్రపాణే భోగీంద్ర భోగమణిరాజిత పుణ్యమూర్తే యోగి సశాశ్వత శరణ్య భవాబ్దిపోత లక్ష్మీ నృసింహ మమ దేహి కరావలంబం. బ్రహ్మేంద్ర రుద్ర మధుతర్క కిరీటకోటి సంఘటితాంగ్రి కమలామలకాంతి కాంత లక్ష్మీ లసత్కుచ సరోరుహరాజహంస లక్ష్మీ నృసింహ మమ దేహి కరావలంబం. సంసారదావదహనాకరవీకరోరుజ్వాలావలీభిరతిదగ్ధనరోహరస్య తత్పాదపద్మసరసిరహమాగతస్య లక్ష్మీ నృసింహ మమ దేహి కరావలంబం. సంసారజాలపతితస్య జగన్నివాస సర్వేంద్రియార్ధబడిసాగ్రజశోపమస్య ప్రోత్కంపితప్రచురతాలుకమస్తకస్య లక్ష్మీ నృసింహ మమ దేహి కరావలంబం. సంసారకూపమతిఘోరమగాధమూలం సంప్రాప్య దుఃఖశతసర్పసమాకులస్య దీనస్య దేవ కృపయా పదమాగతస్య లక్ష్మీ నృసింహ మమ దేహి కరావలంబం. సంసారభీకరకరీంద్రకరాభిఘాత నిష్పీడ్యమానవపుషः సకలార్తినాశ ప్రాణప్రయాణభవభీతిసమాకులస్య లక్ష్మీ నృసింహ మమ దేహి కరావలంబం. సంసారసర్పవిషదగ్ధమహోగ్రతీవ్రా దంశోగ్రకోటిపరిదష్టవినష్టమూర్తే నాగారివాహనసుధాబ్ధినివాససౌరే లక్ష్మీ నృసింహ మమ దేహి కరావలంబం. సంసారవృక్షమగబీజమనంతకర్మ శాకాయుతం కర్ణపత్రమనంగపుష్పం ఆరుహ్య దుఃఖపలినం పతతో దయాలో లక్ష్మీ నృసింహ మమ దేహి కరావలంబం. సంసారసాగర విశాలకరాలకాల నక్రగ్రహగ్రసిత నిగ్రహ విగ్రహస్య వ్యాఘ్రస్య రాగనిచయోర్మి నిపీడితస్య లక్ష్మీ నృసింహ మమ దేహి కరావలంబం. సంసారసాగర నిమజ్జన ముహ్యమానం దీనం విలోకయ విభో కరుణానిధి మాం ప్రహ్లాదఖేద పరిహార పరావతార లక్ష్మీ నృసింహ మమ దేహి కరావలంబం. సంసారగోగహనే చరతో మురారే మారోగ్రభీకర మృగ ప్రచురార్దితస్య ఆర్తస్య మత్సర నిధాగ సుదుఃఖితస్య లక్ష్మీ నృసింహ మమ దేహి కరావలంబం. బద్వాగలేయమహట బహు తజ్జయంతః కర్షంతి యత్ర భవపాససత్యయుతం మాం ఏకాకినం పరవశం చకితం దయాలో లక్ష్మీ నృసింహ మమ దేహి కరావలంబం. లక్ష్మీపతే కమలనాభ సురేశ విష్ణో యజ్ఞేశ యజ్ఞ మధుసూదన విశ్వరూప బ్రహ్మణ్యకేశ భజనార్దన వాసుదేవ లక్ష్మీ నృసింహ మమ దేహి కరావలంబం. ఏకేన చక్రమపరేణ కరేణ శంకా మన్యేన సింధుతనయామవలాంబ్య తిష్టన్ వామేతరేణ వరదాభయపద్మచిహ్నం లక్ష్మీ నృసింహ మమ దేహి కరావలంబం. అందస్య మే హృత వివేక మహాధనస్య చోర్మైర్మహా బలిదిరీంద్రియ నామధేయః మోహాంధకారా కుహరే వినిపాతితస్య లక్ష్మీ నృసింహ మమ దేహి కరావలంబం. ప్రహ్లాద నారద పరాశర పుండరీక వ్యాసాది భాగవత పుంగవ హృన్నివాస భక్తానురక్త పరిపాలన పారిజాత లక్ష్మీ నృసింహ మమ దేహి కరావలంబం. లక్ష్మీ నృసింహ చరణాబ్జ మధువ్రతేన స్తోత్రం కృతం శుభకరం భువి శంకరేణ యత్పఠంతి మనుజా హరిభక్తియుక్తః తే యాంతి తత్పద సరోజమఖండరూపం.